จะทำมือจัดไซน์ขณะไปเดินแลมดิสันเกล็ดจะมาชมในสมาชิกระบบแข่งกับซีอูเกมเมจซิงก็ตะการฟอนชมในมาลิซาแฟรงซีเล่ชมในอีดีก็โดนชมในซีก็ตะการเล่ชมในเรดิยาก็โดนชมในตีตีเล่ชมในมาตีนังวัดดูเล่เอ็กบอมมาจำนายบอลในฟลาเวงเอเดียมเล่นชมในยูเรน่าก็โดนชิซิลิชมาเล่ชมในบาสเซียซิกเคนวาเลนตินาก็โดนชิดิสเวนกันแย่แรงไปแล้วเตะนะไปต่อชมในสโลก็โดนชิบกสปีดอันคืนนี้คืนนี้ก็โดนชิโดนัลเล่ชมในอีเตอร์มาជាណាមើលចាំមើលតាឡើងទៅជាណាជាមួយនឹងហ្គេមមួយនេះគណៈពេលត្រាស់របស់ពួកគាត់មើលទៅដូចជាចូលចិត្តត្រាស់ស៊ីដុំដល់ហើយបាទសម្រាប់គាត់ណាបាទបើសិនដុំដុំតែម្ដងជាផ្សេងនោះជាមួយនឹងត្រាស់ដែលមានជាមួយនឹងលេឌីយ៉ាក៏ដូចជាជាមួយជននឹងជាមួយនឹងអ៊ីលថៃដូចគ្នាបាទសម្រាប់គាត់បាទជាណាមើលក៏ស្វាគមន៍មកកានកាប្រកួតហ្គេមទី3របៀបបានឥឡូវបាទជាមួយនឹង CU Gaming ពួកគាត់សត្វតែមានមួយហ្គេមក្នុងដៃជាមួយតាហ្គេមទី3នេះពួកគាត់ឯណាគេនឹងទទួលបានជាមួយនឹង2ពិន្ទុមុនដូចគ្នាផងដែរបាទពេលដែលបោកឆាភ្លាមភ្លាមក៏លើកទៅមើលជាមួយនឹងស៊ីឌីឆ្មាហ្គេមនេះគឺជាមួយនឹងចាំងអេប្លែរបស់គាត់ប្រើប្រាស់គឺគាត់ប្រើជាមួយនឹងអេប្លែគាត់សរសៃទេបាទសម្រាប់គាត់បាទសរសៃប្លាស្ទិកជាមួយនឹងដូណាត់ហើយនឹងអេឌីអឹមបាទលេងស្ប៉េស Purify យ៉ាបាទយ៉ាងណាមិញនេះប្រកាសជាស្រីហូនមួយថ្ងៃហើយប្រកាសជាសអកហើយអញ្ចឹងខ្ញុំភ្លេចធ្វើការញ៉ាំជាមួយនឹង Sting Sting ជាពេទ្យាផ្ដល់ជាមួយរសជាតិឆ្ងាញ់ Sting មានរសជាតិរបស់រសជាតិសុបរីពលលឿនរសជាតិស្ Sting ជាមួយប្រកាសទៅដល់ភាពស្វាហាបាទចាឥឡូវមានការតេស្តមួយដៃពីរដៃមួយឡើងចង់ហៅមុខឲ្យពីនេះពី Flame ទីទៅលើ D7 មួយដៃក៏ដូចមានការចុច Retreat ភ្លាមភ្លាមតែម្ដងពី Silic ឆ្មាធ្វើការយកជាមួយនឹងសត្វទឹកបានដូចគ្នាអកូនមួយ CK អានមានបញ្ហាដែរទេជាមួយនឹងការចាក់បាញ់ឆាមួយទៅលើ Flame C ក៏ដូចមានការបតក់ជាមួយនឹង Slow មួយផងដែរពី D7បាទចាំភ្លាមភ្លាមក៏ដូចជាកន្លែងនេះជាមួយនឹងអេខាប់បោភ្លាមបាល់អស់ខ្លែងមែនទេជាមួយនឹងការចាប់ដាច់ទៅលើ CK បាល់អស់ខ្លែងមែនទេ2 Flame Z អូអាយ៉ាមកមានអារម្មណ៍ CK ដូចជាចាប់ដាក់លក្ខណៈទៅចង់ file early ច្រើនណាស់ចាប់ early game file ច្រើនដូចគ្នាណាស់តាំងពីលេងនៅវិរៈក៏ដោយហើយក៏ដូចជាជាមួយនឹងការលេងជាមួយលេខញ្ញានៅក្នុង game មុនហ្នឹងក៏ដោយបាទសម្រាប់ការ file ក្នុង early game ផងដែរបាទសម្រាប់គាត់ណាមួយ CLU Gaming គាត់ដឹងអំពី flow នៃការដើររបស់ CK ផងចឹងគឺជាការលុបថាគេទៅលើ CK early game ដើម្បីជួយឲ្យគ្នាគាត់វាយតែបងគាត់បាទអញ្ចឹងអីដែរធ្វើការដកថយក៏ដូចជាកន្លែងនេះជាមួយនឹងការជិះចានទៅហើយស៊ីលីឆ្មាຕົកទៅលើវ៉ាឌូភ្លាមភ្លាមតែម្ដងអាចនឹងដាច់ជាមួយនឹងផាសិលពងខ្លាំងដាច់ជាមួយនឹងផាសិលទៅលើវ៉ាឌូក៏ដូចជាធើធោក៏មានការស្ពលមកកាប់កាប់សក់បោមួយដែរពី Detective ធ្វើការអណុយទៅលើ ADM ប៉ុន្តែ ADM ថា Don't care អត់មានបញ្ហាសម្រាប់ខ្ញុំដូចគ្នាកន្លែងនេះជាមួយនឹងការដុតបន្ថែមទៀតបន្ថែមពីវ៉ាឌូដើម្បីយកជាមួយនឹងវ៉ាឌូក៏ដូចជាកន្លែងខ្វាយបោទៅលើ ADM ភ្លាមភ្លាមតែម្ដងជាមួយនឹងការចាក់អបាទអាយ៉ាជាមួយនឹង Flame Team ក៏មានការបើកមេតែវត្តមានរបស់ស៊ីឆ្មាអត់ហ៊ានចូលមកទេព្រោះរសារតែ game នេះជាមួយនឹងការបើកមេពី Flame Team ចូលមកអណ້ອຍភ្លាមភ្លាមតាមដងជាមួយនឹងការ box skill flow បោស៊ីអណ້ອຍខ្លាំងមែនទេជាមួយនឹងការចាយរីត្រីភ្លាមភ្លាមតាមដងពីស៊ីឆ្មាទៅមានការទទួលបានជាមួយនឹង Turtle ភ្លាមភ្លាមតាមដងពីខាង Save Your Game Detective Free ក្នុងការ skill យកជាមួយនឹង Turtle តាមដងជាមួយនឹង game នេះដូចគ្នាយើងក៏លើកមក tribute របស់ Detective គាត់ប្រាប់ប្រាស់ជាមួយនឹង Emblem Assassin's Creed 2ចឹងនេះគឺស្អត់ខ្វល់ទេចាក់ចាក់យកចាក់យកហ្នឹងសម្រាប់ Detective Game នេះដូចគ្នាដូចជាមានអារម្មណ៍ថាគាត់មានខឹងតាមពី Game មុនតែ Game មុនក៏លេងបាសៀគេវាយពេកបាទលេងបាសៀគេវាយវាយដល់ហើយឥឡូវដូរគ្នាម្ដងមើលបើជាមួយនឹងការចង់វាយវិញនេះគ្នាណាបើមកទៀតដែរផោបតោទៀតដែរជាមួយនឹងដូណាត់ដូចគ្នាបាទមុននឹងតែបញ្ចូលជាមួយនឹងការរត់ឆ្វែលដងទៅជាតិឥឡូវមកទៀតមកហើយមកហើយមកហើយជាមួយនឹងការចូល Invent ពី Detective One ធ្វើការចូលទៅឬក៏យ៉ាងមិនចូលអត់ហ៊ានចូលទៅទេព្រោះរសារតែបាញ់មិញអូអត់ឃើញ Red Bull ហ្នឹងគេស៊ីបាត់ឯដឹងអត់ដឹងដូចគ្នាបាទអញ្ចឹងជាមួយនឹងវត្តមានរបស់ Flame C កំពុងតែធ្វើការបើកមេប៉ុន្តែលោឈាមខ្លាំងមែនទេដូណាត់ដូណាត់អីអាចធ្វើការកបោភ្លីងលោខ្លាំងមែនទេជាមួយនឹង Flame C ប៉ុន្តែ Flicker ចាញ់ពី D Swan ក៏ពីគ្នាក្នុងការចាក់អាតាមភ្លាមភ្លាមតែម្ដងពី Detective ធ្វើការវាយជាមួយនឹង D Swan បានក៏ដូចជាកន្លែងនេះជាមួយនឹងការវាយ Seal Threat អីយ៉ាចាំបាឆាពងប៉ាំង Flame C លោឈាមខ្លាំងមែនទេជាមួយនឹងការបុកមកកង់ឡានប្រេះទៅលើ Flame C បានក៏ដូចជា Detective នេះមានបញ្ហាជាមួយនឹងការ Shot តាមភ្លាមភ្លាមតែម្ដងទៅលើ Detective ពី CK មិនតោះចាំជាមួយនឹង Z ក៏មានការដាក់មេប្រយរត់រឿងប្រែតែម្ដងជាមួយនឹងការប្រើ Skill ពី Sing ផងដែរដើម្បីជាមួយនឹងការ Defend ជាមួយនឹង Turtle ជាមួយនឹង Turret T1 Threat នៅខាងផ្លូវបតុមលែនបានបាត់ហើយបាទបាទសង្កេតឃើញជាមួយនឹង CK មិញក៏គាត់ copy ជាមួយនឹងអានតាមរបស់ជាមួយនឹង Flamesy វិញណា Flamesy Flamesy អត់ copy អានតាមរបស់ Detective មុននឹងនេះគេមិនដែរបាទឬមួយក៏គាត់ចង់បាន heal ទៅពេលដែលគាត់ចុះ copy អានតាម Flamesy ណាបើប៉ាត់លេខក៏សឹក copy ទៅលើប្រភេទ Hero Mantis បាទបាទនឹងជាក់ស្ដែងអាចនឹង
กวดมีนอยู่ซับเซ็งมาสำหรับกวดอีกนี่ในทีมไฟรวมกวดจังไปใช้เดี๋ยวไปได้ความกวดนะบาสีจังสเพลมวยบาได้อะไรเมียนกาอันน้อยชิมวยนังไอเดียอัมทองได้บามาโดนห้ามาโดนเตี้ยนไปได้อะไรอัมบานเลยชิมวยยูนักเกอร์น้อยแมนเต้นแต่มาโดนตัวเลอร์ดิเทคทิวบาจะด้วยดิเทคทิวเมียนกาแฟดูเรียงอารัวก็โดยจิกไลในชิมวยนังกาน้อยเทียนในทุนอีสปีแลนด์สำหรับดีสเวนก็โดยจีไอเดียอัมก็โดยจีวาดูบาจังอะไรเมียนกาโอ้ชิมวยนังทอพนักอะไรในชิมวยนังกาวายโยวายโยแต่มาโดนชิมวยนังกาโกปีอัตนาพีซีเคเพื่อการตุกชิมวยนังทอเพลียเพลียแต่โดนในดังวัตเมียนบอลดิเทคทิวนายเต้จะส่งพงปุ๊บรีตรีมวยพังพีซีลิชมาก็โดยจิกไลในชิมวยนังกาบ้านไอเดียแลนด์ซีบันไดลาวเชียร์มอตตัวเต้เมียนกาบันไดเพลียเพลียแต่โดนสี่อันนี้ไปห้าชิมวยนังสบายเจอในขางกลางอันเพื่อการปราชิมวยนังกาทำไมโดนทอยมาได้เต้ชิมวยนังกาปราทำไมโดนทอยบันไดเมียนกาชี้กลางล่างก็โดยเมียนกาหอบโตพงไดมีโดนันบันไดเพลียเพลียแต่โดนเซอร์ฟีซีก็โดยมาฟาวชิมวยนังซีเพื่อการจ่ายมวยโป้งกระต่ายปานตะเลิศดิเทคทิวทอมนาทอมนาไอ้ยาวันเพียนระบอบเบอร์ดิฟลาเนอร์ดอร์เดบูเนโรก็ดึงมีการจ้องโยชิมวยนังที่วันตะเลิศทางเพลินมิดเลนปานละโอคลังมันเต้นเกมนี้เนี่ยได้น้อยเนี่ยได้เพิ่มชูเพลียงคือเอทีเอ็มว้าขณะไปเลยชมมวยดังเกมพลาดโดมาเป็นทรัมป์ไต้หมวยทีมไฟไต้ปนนอกมาสำหรับกวดน่าแต่สตีลโยมาชมวยดังโทรทอมาดูที่วันไหนหล่อเหมือนเดิมชมวยสมาชิกระบบเบอร์ในปลาไว้ดีที่วันไหนซียูกันไฟนะครับโดยสายกดเพื่อการดับใบขี้มวยดังเหมือนติดกันสำหรับกวดเช่นนั้นไม่ขณะไปดับบอลฟองชมวยดังเทรดเพลย์ไม่ได้นี่คือจีรุ่งมวยใดคาดคลายเหมือนเดิมโดยสายเทรดวันนี้มาดูโจตาไอชมวยดังก็ปีอาร์ทำไมปีซีเคตู้ทองเกียร์บดชมวยดังการีพลิกเออร์พลิกเออร์บดจะดูเป็นการโจตาเลยกาไว้พิกายยาสีอันนี้ไปหาชมวันการโลเชียมพงนี่สบายตัวการไม่ได้จะเลิศสีก็ได้จะแล้วนี่มูฟาตัววันนี้ไปหาชมวันการตัดยิงโมโทหรือโกอย่างน่ะปวดใจเฟรมสีเลิศตัวการชมวันการออกไปกูนมวยปังตะเลิศไอเดียมตายไอเดียมท่าดอนเคียออเซอร์ชื่อเต้ปรัวซาเลิศสักนมยมล้างเสียงตาวเสียงตาวแต่ดองบ้าก็เลยตะเมื่อชมวันเพลิงไม่เล่นประกอบสุขเลี้ยงไว้ขี้คลายเหมือนเต้มาชมวันการโยกบ้านชมวันวัตมีนสีเหมือนเคียร์ด้วยเคียร์มาได้ก็เลยเมื่อเพลิงตั้มแรกฟอลก่อนน่าจะตัวการประกอบชมวันหนึ่งซิงดับใบตะการโอ้ยไอเดียไปหาซิงแล้วสามโจสามโจวู้มวยไปมานาชัวร์ไว้ซิงบาร์เดย์ประสาเมียนชมวยหนึ่งอินสปายเออร์ยาสบายจุกใจแต่เราสำหรับคนที่เข้ามาในเจ้าเนี่ยที่ complete ตุสนาชมวยหนึ่งพิบยนต์ระบายระบายทำเนิบแบบซีวิลไลก็ complete ร่วงก่อนเลจันซีดีมาตุสนาชมแบบซิงกอลกับบ้านเมียนสนาฮากับบ้านออดวอกไฟจะซาร่วงก่อนเลจันซีดีมาเมียนกับไอชมวยหนึ่งไอคาร์พอลหนึ่งกับไอซิงกอลเยอะตอนเคยดีเมกแม็กซ์แมนจอยกับน้องทีไฟกับอุรุเพียบคือแตงอ้อยไอเดิมกอดไอทัวร์กาโก้กับล็อกนักแต่งนงแลนหนึ่งหนึ่งขนงชมวยหนึ่งจังกับเลอบานจังจะเบิร์ดเนื้อเป็ดและซิงก็มีนชมวยทำตาก็ไว้ปัดได้แต่เลอไอเดิมบานนะพวกไอเดิมน้องแกมนี่คือกับล็อกยอดตะแมนแต่ไหนบ้านแล้วดิมอนฮันเทอร์กับบานโจแต่เลอซิงดูที่นี่กันแล้วในชมวยการไว้ดีเทคทีฟโลเชียมดับมาเพย์พีโรจะได้กับดิจิตอลทอกันแล้วนี่ซาเชียมแบบใบป้วนกับดิจิตอลในชมวยการรีเซ็ตทอบาร์ไอ้ยาบาร์รีเซ็ตทอมือสั่นไอ้ยาคาร์บอนฟลิกมีแปลนสีกุมสกีโยแต่เราชมวยการไว้แปลนสีบาร์ลาแต่ไม่ชูฟ้ากวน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 โยกกวนโยกมาได้เลยไอเดียมาเล่นยอดดับโน่มวยโดนลงไปไอชมวยกาไวชมวยนักไอเดียมมาไอเดียมมีวัตถุมีชมวยนักไวไอเดียมไล่เตะโปรตุสไอเดียมตันคลังเมนเต้นกระโดดจิตท่อบ้านตะเลอเบิร์นเอกฟลาบอสเดอะเมจบอสคางสมาชิกบอสซีเอลยูเกมมี่มันอาจจะการสำคัญแต่การไอเดียมมาแต่ชมวยนักเกมมี่นี่ขณะไปเดอไอเดียมนั่นแต่บังกอสจูชินของทีมไฟให้ขณะไปเดอกอดไอจะประกาศเคลียร์ชมวยนักเพลย์มวยดับเบิร์นไอสมาชิกบอสนี่ก่อนคอนโทรลโยชมวยนักไอจีทีโยแต่ดอกจิมไซนุถึงก่อนปากมุดดับเบิร์นไอว้าวซิงมาโดนหายมาโดนเตียนอะไรมวยตัวลังบุญมวยนั่งตัวลังไปปะตายแล้วมวยตัวลังบุญแลนช่วยการโดดถอยบานได้เต้นชมวยนักการปราศแมนสไปปะตายนั่นจะเลิศดีสไปปะตายชมวยนักการไฟซิงออนนัตเต้วันเดียนระบอบวานุก็รับแทนมาดิเนียแฟนสีชมวยการโจมปีเนียปีกระจมดึงโยนก็ได้มีการโฟกวีควาวีควาปีเด็กแท็กเทียมการจ่าชมวยนักอาดุดปงปะได้ก็เลยเดี๋ยวมาปะได้ซิลิชมาได้ไม่ไปหาได้เต้นชมวยนักการไวโยไวโยไวโยตุ้งชื่อออดควอลีซิลิชมาไปชมวยนักอาทำไมก็ได้มีการเอ้ยอย่าออกกูนมวยพังจ่าตีมอลเต้นชมวยนักการตัดก็เลยซิลิชมาตายตันคลังเหม็นเต้นไวซิลิชมาออดตัดเต้ชมวยนักมาตีให้บาชมวยนักซีแคชชาบ้านช่วยการคอมพิวชมวยนักทุ่มมาตีไว้ในบรรยากาศกายประดับทางการของทีมไฟบัตเซนเชียสมาชิกระบอกซีเอ็มยูเกมไม่สอดเชื่อมกราวหาสายเบลล์ช่วยบรรยากาศชูชมวยนักโอสกีระบอกก้อนในช่วยการปูชมวยนักทุ่มโยตายมาดองมาสมาชิกในน้องแกมินี่บาจะสไลด์สมาชิกระบอกแข่งกับเบอร์ในฟลาสในแต่ปีมาตัวใบก้อนช่วยการกันตรงมันช่วยบรรยากาศทอดอย่างนั้นก็ได้ประตัดทีมไฟแต่มวยนั้นก็พลอสนิดลงไปเด็กก็เชื่อมการจ้องไว้เดลซิงมาดองให้มองเตี้ยแต่ก็เฟิร์มเหมือนบ้านจังงี้จะหายพร้อมเมื่อเด็กก็ช่วยก้อนไฟทีมไฟเลิกกี่ปีดูเพียงประดับสมาร์กอดมาจะแล้วช่วยบรรยากาศเคลียร์แลนด์พอได้ปีซิงก็โดนจิ๊บแฟนซีกลายนี่ช่วยบรรยากาศนั้นก็เมียนชีมวยสมาชิกระบอกก้อนคือดีสเวนคือเนื้อกระไปเอาเคลียร์ในหนังแต้มมาดองผู้รักษาแต่โย
บมิ้งทุบโจคลับจมูกนี่อ่านตั้งนานเจ้าคณีบ้านเอ้ยอ๋อหนุ่มไปที่การปิดประตูบ้าว่าแต่มีบอลล้อนในทัวร์การรีสปอนส์มาเราไปมาไปวินิจฉัยดีขึ้นมาไหนเดี๋ยวไม่เดี๋ยวบอสซี่ก็จะประตูมีดีขึ้นกันเราไปเดี๋ยวเชียร์วงการโจปิดไหนไอ้ตามของทีมไฟที่แต่งทัวร์การปิดต่อครับบ้านเดี๋ยวมาถึงการอ้อยชมไปไอ้ตามก่อนถึงการโลชิมสับไปได้ดีที่มาบังไฮลูดีจังจอยบอกคนแต่งเราไปยาสิงโลชิมคลาวมาแต่งชมไปในการซีตับปีกรอบไปกรอบระบบโดนาปนัยเป็นการชี้ชมไปในกองล่างมาแทนที่ปนัยชมไปในการกระจายชมไปในงานทำไมปีดีสเวนอาร์ตีมาได้จังวอร์ดเมียนระบบอาร์ตีเมดดีสเวนออดมีในขนมทีมไฟในขนมการโยชมไปในรถมวยนิตีบ้านทัวร์การไวโรดหรือก็อย่างนี้ก็ได้จีเจมกระเลงจมูกชมไปในอีสปีแลนด์คือกะแลนด์เรียงเรียนทุนตามดองอาญาซีโลเชียมพลังรอจับเป็นเช้าปีเป็นเช้าปีซีเคสคือดัดเชียมต่อต่อหกสิบพีโรยทัวร์ไอซีเมียร้อนท่าชมเรื่องชื่อไหมบ่าบ่ดอทอยแทมร้อนแต่ซิงเอาควอกก็ซ้อมชมไปในอาร์ตเบย์แบบไทม์ที่ดีขึ้นมาแล้วชมเรื่องกอดยานามันกูกอดมันได้โดนตลอดปีดองในของเออร์ลี่อยู่แก่มาได้จังกูกอดอัดมีนต่อไปในของการบันเทิงในของทีมไฟประมาณที่บาสมาคอร์ดูตราแต่ตอนแรกแกมควอกบันเทิงมาชมไปในทีมมันปรางครบเจอควอกไอ้ทางการมีต่อไปในของการไปต่อที่ขึ้นมาแล้วในการกูกอดจังเทอร์ว่าดูเมียร้อนท้าโดยเรียงชื่อจำพลังนานในชมูนการแต่เชียมแต่เชียมปะตายมีนทงแก่กระลาทงแก่มาได้ก็โดยชิคไลน์ในชมูนการตู้พาซิวออตตัวตู้ได้กันเนี่ยบาปะตายยังเมื่อชมูนไอทีเอ็มมาแล้วกะแลนคุบซับใบยางตามมาโดนชมูนที่บัตตอมแลนก็โดยเชียมมิดแลนของได้ว้าไอยาวอตเบียนรอโดยชิบันแต่เซสมาชิกระบบข้างกระบบไฟได้จะมองให้ขนาดไปได้โกลเด้นสตาร์ทไอตู้อาร์ตแมนปะตายมีนชมูนการปักอาร์ตแมนลอยมาไม่พอได้กันแล้วคุบปีกันได้ได้ชมูนการได้จะเลยดีไปมาล็อกแล้วแต่ฟิซิงยังมาชมูนแต่ฟิซิงชมูนการจบกองจบเดียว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 แรงมาเปลี่ยนเราก็ได้จะมาดูบางคนแต่เปลี่ยนไปชมูนการเราโดนมาล็อกแล้วแต่ฟีดแท็กเทลวอตเบียนระบบมาได้พลาปัดบอกเปลี่ยนเราเราจึงไหลในชมูนไอเดียมาปราศจากชมูนไฟชูดไฟปะตายอาร์ตรู้ได้แต่ชมูนการปราทำไมทุกการโดทอยดิมเม็กซิ่งแล้วก็ฟุ้งแต่ชื่อคลังแมนเต้โอ้จุดประเด็นเที่ยวไฟปายาบลางอาตมาเพลินเล่นตามเดาซิงอันเมียนอาตมาเต้อันเมียนจุดประเด็นในเชิงเต้จะแบบนั้นจุดประเด็นซิงเล่นเล่นตามเดาจุดประเด็นโดนแอนอันเมียนปัญหาพวกการไฟแรงมวยโดนหนังมวยฝั่งใดโอ้แต่ซิงแคลมอตอนมันอยู่ที่นี่บ้าบ้าซิงแคลมอตอนอันหนึ่งมีปัญหาด้วยที่มันได้มาสมัครมาเจอกับสีมันอะไรให้บ้านทัวร์การคอนเทนต์แต่ละเอเดอร์บ้านไม่บอกมิ้นเวียนในเช้าด้วยแต่มันเอาบ้านมาเช้านั่นคือแองมีการไว้บอกวิ่งโยนน้ำเด้อบ้านจังเลยเอเดอร์จังกะชมูลังแลนจังกะชมูลังลอดในเพลย์มิ้นแลนปนัยปนัยเคยวัตมีระบอบเสียบจูมาชนะไปจังทัวร์การดอทอยกระโดดจีเคลียร์ไปไกลในชมูลังการกับกัวกับกัวกับกัวเอเดอร์ทัวร์การบ้านชมูลังการทำไมแต่ไม่ดอทอยปนัยชมูลังการตัวทำไมตีบ้านดูปนัยอายปนัยจะเลยเอเดอร์มาปานได้ปนัยล้างเชียงพลังปนัยไกลในชมูลังการเคลียร์ลอดบ้านฟรีฟรีปีเบอร์ในพลังได้มีการจับบรรเช้าปีบรรเช้าปนัยทัวร์สมาชิกระบอบเสียบจูทัวร์การดอทอยไกลในชมูลังการล็อกอัพมวยปังเลยไอเดียมก็เลยมีการชี้กองล้านชวายปีจมเพียงปีจมเพียงอันที่ประกาศโจ้ได้ได้เต้นชุมพลังไอเดียมได้ได้ลงกลวนไม่แม่นชุมพลังเบอร์ในปลาเมียนวัตวิสุวรรณสมาชิกบอกกดโจ้เต้นกดโจ้ตามมันในไอ้ทุกคนลงกลวนโอ้มาทำไมแม่งซิงมาได้แต่กว่าเชงแม่ก็สกัดปูนแล้วน้องสมัยนั้นแต่ใบตกไอชุมพลังไอที่ลงกลวนอยู่ได้ได้สิริชมาอันนี้ปัญหาทุกคนการกบโจ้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 ปัตตาปัตตาสปาร์ตี้ตะเลิศตีชุมพลังล็อกแล้วแต่พลิกกับบอลพลิกทุกการโดทอยปีซีแกรนี่โยชุมพลังทีทูเทรนนะครับเพลย์มิดเลนปามาแชร์แต่ไม่โดนพิเศษยูแกมิ่งก็โดนจิบต่อการโยชุมพลังท็อปเลนมันแทนเตียนผ่องได้ว้าไอ้ยาสมาชิกระบบแข่งเคียวยูเกมิ่งด้วยชุดผู้คุณโชคล่างมาเด่นจีบสายนั่งยมเคยชุดเป็นการใส่ด้านทีมไฟระบบเคียวยูเกมิ่งเนี่ยนะก่อนตั้งท้าซิงเกมนี้คือกฎตระการไวจีแรงหนักดมดีเคียวทำการตระการเป็นเชนเดอร์เมย์ชุดเป็นสกิลที่พินิสไฟเออร์บอกกฎมาดีเคียวจะคือกฎตระการไวชุดเป็นมันล็อกอะไรแต่ไกลเชียงดมดมจังหวะตัวอันทำการไวบ้านฉะนั้นนี่ก็เพลย์ดมไปถึงตัวบ้านถึงตัวดมในนี้อาจจะการถึงตัวบ้านชุดเป็นดมไปทีเพียบในตัวการดาวน์โหลดชุดในแอปบ้านแล้วหนึ่งจอชั่วโมงตระแอปบ้านแล้วดีบ่าชมวยในพี่น้องเชิญโดนัทดีวานกับเลมอตีดีครีมวันไหนชมวยในเกมนี่บางชายบอกกันแต่ชื่อบอกมาโน่บอกกันกันบ่าเกมมวยเซียวยูกระดับแค่คัมแบ็กบ่าแล้วเกมไปนี่ในครีนี่แหละจำเลยตาเบอร์ในปลาอันที่เท่ากับคัมแบ็กมันได้เตะบ่าเบอร์ยังสเก็ตเมอร์นะไปแต่ผู้คนชกเนี่ยแกที่มันเพย์ตีจริงนั่งไงแกที่พี่เพย์ตีจริงอ่าแกที่ไม่แล้วพี่ดำตีพี่ดำตีอย่าในอัจฉริยะดำเพย์ตีเลยบ่าโอ้ชีวินนัทเชิญได้พี่ซิงบ่าวินนัทเชิญโตน้องวินนัทเชิญดับเบิ้ลในการดีฟอนชมวยในพันธุ์ก่อนอีกครั้งแม่ประบาดไอ้ดำบอกกะมีเนียนแววปีพลอยที่ไรบอกก็ปลาชมวยยุทธศาสตร์แบบนึงดูขึ้นมาแล้วแต่ยุทธศาสตร์ยังไม่วาดูวาดูก็ฟอร์ดดูขี้วาดูก็ฟอร์ดดูขี้มาสานในวาดูจริงชมวยโดนไอ้กะตัวอัดควอลวาดูไอ้กะได้แล้วขึ้นมาได้แล้วแซงไปตัวมึงไม่ตัวแม่งมึงไม่ตัวแม่งไอ้ยาบางอาตมาเอ็ดกระโดดชิงอะไรในชมวยการโดนถอยปีบาดูปานหรือก็ยังน่าประทายเมียนการดีเลยชมวยนักอาตมาจูคลามแต่ดีสเปนก็โดนมีการต่อสั้นประทายเป็นการชิงปงมากองลามประทายวาดูทุกการจ่ายเลยชมวยนักการ
จับมาชาวไรตะเลวาโดก็ได้ยังไรนี่ยังไม่ได้เดี๋ยวไรจะคิดได้จะมีการบังอะไรมาเป็นไรเป็นแฟนซีทุกการโชว์กบโยกบโยตามดองซิงจะโดนจิมการแทนมาดูคนนี้ชิงกล่องแล้วทุกการรถเลื่อนก้อยยังไม่โดนปีซิลิกมาปนัยวัตเมียนบอโดนนั่นก่อนน้อยทุกการสมาชิกบอเซียยุกออดเฮียนโจมาเต้มามวยชิงกล่องแล้วมวยชิงมาโต้หนักเกตได้ตามโต้เซียยุกแล้วชิงไปยาปีสกิลกลายได้โชว์กบโยจนวินแนชาวก็ต้องมีการต่อสามปีที่สมัยแล้วนี่มันมีปัญหาตลอดซิมิโกอย่างนั้นทุกการจะโดนปีซิลิกปนัยมาละลายชุมนิกาไปซิกาไปได้ตาโบกี้อายาอันเป็นปัญหาจะมวยลำเบิดไงไปกระเป๋าเพลงชุมนิกาดอทอยกลายในอันเป็นปัญหาชุมนิกาครบจานบอลแพ้เตี้ยปนัยซิกาได้ซิกาได้เทวดาขวาชุมนิกาโชว์ไวรอดนอนสมาชิกระบอกไวรอดไวรอดโจตามดองโอ้โหชมวยนาคาไวรอลครามโตนหลังใบดูคิวมาไนสมาชิกระบอสชมวยนาคาก็เบอร์ฟังคือวางคาโจมอกระแทกดูคิวมาไนให้กระแทกเลยเดี๋ยวกระแทกมาซิงกบเลยอันเดียมไอเดียมชื่อครามแต่ชมวยนาคาสกับสับปังเมื่อไรพีเอเดียมไอ้ยาอันนี้มีปัญหาด้วยก็อย่างนั้นชมวยนาคาเล่นสีปังบกครั้งแต่สิริชมาอัพเฮียนโจเต้บอลตัวมีระบอสชมาชมวยนาคาโตถอยกระโปรงแต่เฟย์ซีไอ้ยาจัดการมวยบอกมวยเดียดบอกอัตราก็จะล็อตตัวบอลชมวยนาคาเซฟอยู่เกมเมย์บอลล็อตดักดาวบัวเคโกลแอนด์สกอร์บอร์ดมันแม่งชื่อเรื่องมวยได้ยิงในสมาร์ทดอกที่มาแล้วแต่สำคัญคือดักโกลให้บอลชมวยนั้นวอตเมียนล็อตอินแฮนด์ที่ดูคลิปนี้เตอร์ล็อตอินแฮนด์ไม่ได้อันตรายปุ๊กได้ชมวยนั้นทีสตรีทแดนพลอยเมียนแอนด์เตสล็อตไปเด็ดรอดล็อตนั้นไปเด็ดตัวบอลชมวยนั้นล็อตอินแฮนด์ปีศาจซีอิ๊วยูคือกว่าแต่ทุกการไฟล์โดยชมวยบังคับปุ๊กแต่การเบอร์ดฟังให้น้ำมือเบอร์ดฟังทุกคนดูแก่ของการดิฟันกลางเหมือนเดิมจากจะมาแต่วอตเมียนล็อตอินแฮนด์ไม่ได้แต่การดิฟันจบได้เต้มาสมัครงานจะบอกเบอร์ดฟังแต่มันต่อทุกการดิฟันแต่การมันต่อชมวยนั้นฮันส์เนียบอกก็ชมวยนั้นได้บอกก็ได้เก็บบันทึกการอัตราเด็กคิงออฟดิฟันชมวยนั้นแลนด์ดิที่ระเบิดอย่างน่าบ้าไปแล้วโจตัดดอชกับฟิลแลมซีล็อกแลนด์เต้นจัดเตลเลอร์ซิลิชมาบนเกย์ตามดอชมวยนั้นการกบปีอาร์ตแมนดูทงแก่เรียงเริ่มแลนด์ซีชมวยนั้นตัดดีก่อนอย่างน่าชมวยนั้นการซอลิมอลทอมแทนเต้นชมวยนั้นการจัดอาร์ตแมนซีได้แจ็คซ์ปนัยยังมองชมวยนวัตเมนบอลเดียมโดนัทช่วยการวายโยวายโยตามโดนวัตเมนบอลเสียบโยกันไม่ให้ช่วยการเราทอดไปแต่ยังมาซิงลาเชมกลับแต่ชีบอกกองหลานมวยปังช่วยชมวยนการทำไมปนัยพิเศษงานช่วยการเราทอดไปก่อนอย่างนั้นชมวยนการจนเวียนในเชิงปนัยไฟลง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 ปนัยยังมาโดนัทช่วยการไฟพิการปนัยลาทำไมเงาบอมบอยอันนี้ปัญหาชมวยนการได้มาทอดปนัยเปลี่ยนสีก็หมายเราทอดมาในเรื่องอะไรในชมวยนวัตเมนตัดต่อตัดต่อบอลในปลาช่วยการไฟได้ใช้เจมก็ได้แต่น้อยชมวยนการได้โดนแทนเจมานายสิงหลังเชียงมาเป็นพนักงานไกลได้ชมวยวัตเมนบอลสีก่อนตัดโดนเคลียร์ไปคลาวไอ้ยาไอ้ยาก็ไปไอ้ยาสิงอันนี้ปัญหาภาษาโชว์ตายลงครัวอาจจะมีปัญหาไอ้ยาอาจจะหาหนีเพย์อะแต่งปีเออร์ลี่เกมปีเออร์ลี่เกมกันเอาปีเออร์ลี่เกมไว้สิกันไรปีไปน้องมาไว้กันไรเหมือนปีไปเนี่ยถ้ามึงสิงไว้ไรที่ดูคลิปวันนี้ว่าชมวยสิงก่อนอายุถวายเมนเต้คือถลายครับได้ชมวยก่อนให้สมาชิกระบบแข่งกระบวนการปิดบ้านของการตัดกระตุ้นโดยเช็คมือการไปสิงครับมันจะช่วยในแกมมวยนี่ชนะไปได้วอตเตอร์มินซิงก็เชียร์วอตเตอร์มินไฮโร่มวยเดมินดูมวยเดมินจะเป็นการประชันกันที่ไฟช่วยในเอชเอ็มคือการอันตรายดีเฟนช่วยในไม่พลาดเข้าระบบสิงบานเดอร์คริเต้บาสำหรับสิงคือเกมนี้ทุกคนมีดิมอนฮันเตอร์มวยทุกคนอันตรายไฟช่วยในเชียร์เนี่ยชิชานบอกเอชเอ็มปานอย่างงี้สู้ให้พลอยๆน้ำหนองจังเอชเอ็มเรียบร้อยชิกันนะมวยจังสำหรับช่วยในสิงก็ต้องการพอฟอร์มช่วยในเบสิกไทยบอกก็ต้องเป็นการฟรีฮิตบอกก่อนที่มาได้ก็เอซีทำไมบล็อกช่วยในฟิสิกอลอัตตาดิดักชั่นยานามันจะไปดังแกมันที่พอนายสมาชิกระบบเบอร์ได้พลังพิบ้างการโจมแต่ลูกตาตะกอนไฟกับไลท์เดลี่มาเท่าตะกอนไฟกับไลท์ต้มจุ่มบ้างการคอมโบมาเจอให้ขึ้นมาจะระบบทีมยุคกับเซตอัพจะไปทีมไฟเอาโอ้ยโอ้ยไอ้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 บ้าโอ้บัตรอู้เช่นไปแล้วดอกไม้ดอกไม้กัดชมวยนักเตะตะคอนดิเมกพนัยบ้านจังเนี่ยที่ก็เพลย์ชมวยนักสติงจีเพลย์เชฟเพลย์การระบบยังสติงมินปีรุจิตปอกหอมรุจิตสตอเบอรี่โปโลรุจิตยันสันสไลด์ออกกำลังออกชมวยนักสติงกายตั้งแต่ใบประทายจมวยดังพาวเวอร์บอยยิงออกบานกั้นแต่ชายในคิวันไอบ้าสิงประกอบกับเราทีมสมาร์ทฮาร์ดบ้าช่างจมวยลอดลอดนี่คือโจดดอลลอดอีโวเลนในซอลแต่ดับมวยวินิตี้เตี้ยในทุกการรีสปอนมาช่างวัตเตอร์มีระเบิดในพลังไอในทุกการรีฮาร์ดดีเลย์จมวยดังลอดนี่อายโยลอดอีโวหรือก็ซีเอ็มยูเกมิ่งกดดีเลย์ชมวยล็อตนี้ดึกเนี่ยอ๋อล็อตนี้เดี๋ยวดีเลย์ช่องล่างจะล่างน้องเคลียร์ตีล็อตทวิ้งหมอทวิ้งหมอทำล็อตในซาวิวอตเตอร์พีนีพีแลนดิ้งคลุ้นคือทเวอร์กากะแลนดิ้งคลุ้นแต่นอนสำหรับโคดิคิมาได้นากะบานเชียงกะบานแลนชานเชียงโนจันนันนาเคกะบานแลนตึ้งเชียงเหนือขาดแต่นอนสำหรับโคดบันไดท็อปไปได้เยอะกันเลยชมวยหนึ่งแลนมีเรียนมอมบ่าวเวลขณะไปได้เอทัมกดชมวยหนึ่งวาดูกดกะบานให้จังคือวาดูมินิแมททเวอร์กาชาทำไมเพลียมโยตามไปดองก็โดยชิกแลนในชมวยวัตเมียนรบอ่ะตีปไตยังมันแล้วสิลิชมาทเวอร์กาเล่นได้จะตันโดนได้ชิมวยนังไฮเพอร์บาร์ไรออนเนอร์ตรีโดยชิมวยนังดีเจเต้ยจังอเมริกันฮะชิมวยนังไอเดียมจังโจมาก็ได้จิตซิงทัวร์การโก้ชิมวยนังโก้ต้องแต้มโจมาทัวร์การไปโยตามโดนก็ได้ชิมวยแฟร์ปลาทำไมไอ้ยาคาร์โบเฟลก็พิกอะไรเอ้ชิมวยนังการคาร์ปลาทำไมปีสีพองนายโดทอยชิมวยนังวัตเมนบอเปิดในปลาไอทัวร์ไว้ชิมวยนังเซลโยแกมมิงมาเต้ปนายไอเดียมทัวร์การช่วยชิมวยนังการทำไมปนายเมงการเดินอย่างลอยพองได้ปีสี
นั่นเป็นการบรรทอนได้ดีขึ้นมาสำหรับเดฟวอร์ตมินมินเนียก็ทำการนำมาเวนอพลมินเลนด์ขี้สิงก้อนมินช่วยมือในมาเซตร้อยนั่นเป็นตายเตี้ยตายเตี้ยตายตายปันตายเมกาจับบันแฉลเชิญคลายมาเต้ก็เดินเมกากรุบช่วยมือในโกนตอกตาพอนายพีสิงหลอดมันตอนมาเต้สมาชิกดาวเซียบโยกกำปองแต่ปูจโรก็โดนชมาการเพื่อการช่องไฟเพลียมเพลียมโยต้าชมาการมาต้อนในทำการตะกะช่วยมือในเลนน้ำมือด้วยมือนั้นด้วยมือความชี้ของการคลีช่วยเลนสั้นหรือการช่ำหลอดมาแต่บอลช่วยมือในโคดิคิวมาได้สำหรับเดฟวอร์ตมินหลอดดาวเมาส์มินเนียนพลอยบอทอมแลนด์สเปอร์มินเนียนหนึ่งพลอยท็อปแลนด์กับมอสที่ดิคิวมาได้สำหรับเป็นมินแลนด์มอสช่วยมือในมินเนียนมาไว้ในนั้นบอทมินลอดอีโวอ้อมันโนโนอามิลอดอีโวเต้มาสำหรับเกมที่ฟันได้มาดอกเพลียมเพลียมโยต้าดอกช่วยมือในการกบลมปีเซ่งประจันเลยเดินมาด้วยเดินมีการตู้อัตแบบตัดจุลเลอร์ตีสเปนตัวจริงลงมาช่วยมือในเยี่ยมโดนักก็ได้ลาสเปนเซนในสารันที่การช่วยมือในไฟพาร์ตใจจะเปลี่ยนเกมที่ใบคือมาเตลเซียยูเกมเมย์